누나랑 같이 쓰게 되네. 그러네. 처음이네. 천년가네 내가. 야. 이 침대 안전 거. 야, 이 침대 진짜 기구하다. 야. 우리 상렬이는 차에서도 데이트 못 해보고. 아유, 누나 나도 다 한 번 있지? 정도는 있죠. 요 앞유리 뿌얘졌죠. 그럼요. 왜 뿌얘져, 차 앞유리가. 그래 맞아. 또 마우스끼리 또 점프선 뛰면은 또 뿌얘지잖아요. 아, 지성현 선배님 진짜 입담 좋으신 것 같아요. 맞아요. 무슨 말인지 알아들었어요, 세영 씨? 저 근데 어떻게 좀 알아듣은 것 같아요. 서진이는 알아들었어? 알아들었네. 그거 나 이해 못했는데? 어떡해요? 알아듣고 남자들은 못 알아들은 거야? 왜? 그 타이타닉. 나도 그 생각했는데. 타이타닉? 넘어가. 근데 이제 막 그래 약간 설레게 하는 거 있잖아. 네. 응? 이상하다. 기분이 좀 묘한데 좋은데 약간 이런 느낌. 그게 바로 이제 너한테 필요한 거라고. 아랫배 살살 아프고 그런 느낌. 아랫배가 살살 아픈 건 나는 그냥 많이 먹었을 때 그런데 너는 또 아랫배 살살. 그 사람마다 증상이 달라요. 다르구나. 그래, 아랫배가 살살 아픈데 이거 뭐지? 연애 코칭 중이신 거예요? 건강 검진 하시는 거예요? 어죽 많이 먹었겠네요? 우리 재채기하는데도 호랑이 소리가 나네. 미안해 호랑이 이런 거 어죽 많이 먹었겠네요? 우리 너무했다. 그만 놀려. 야 잠깐 터졌어 바지 지금. 야, 보통 재채기하면 누나 뭐 바지가 진짜 터졌네. 야, 호랑이 담배 피는 줄 알았어. 한치가 터져 이거 나왔어. 왜요? 바지 배. 야, 이 뜯어졌네. 야, 이 큰일 났네. 큰일 났다. 이거 큰일 났네 이거. 야. 아까 너무 먹어가지고. 저희가 제보를 받았습니다. 녹화가 끝났는데도 네. 혼자 남으셔서 저걸 다 드셨다고. 네, 이거는 다시 꼬매면 되지만, 저는 그거는 다시 못 먹을 것 같아가지고. 아, 먹었습니다. 명언이다.